special occasion. I stay ready cause destiny impatient. Changes, I've been seeing changes. If you talking fire, then we speak the same language. And mine don't ever get extinguished. Can count my friends on one set of fingers. And they trying to cut the supply, but my energy is at an all-time high. Now let me give you what you came for. Coming up, I'm coming up. Feel the rush, I feel the rush. If this ain't legendary, what you call it? I said if this ain't legendary, what you call it? 我打泰拳打咗11年，咁打呢個 Legend 時候打咗3年，喺 Season 2開始打嘅。咁我就喺泰國曼谷出世啦。我媽咪就帶我嚟同我阿姨住咧，就住到我11、12歲，去咗香港生活做嘢，然後佢又喺我12歲嗰年帶我去香港生活嘅。 ตอนที่เขามาอยู่ฮ่องกงใหม่ๆตอนนั้นไม่มีเพื่อนเลยที่ฮ่องกงก็เขาพูดภาษากวางตุ้งไม่ได้喺香港，如果你唔識打泰拳，冇人會覺得你係泰仔喎，所以我係開始學打泰拳咯。咁一學咗就冇停到。 Jacky 咧，其實就即係我識咗佢大約10年到啦，咁然之後原來即係識咗佢一排咧，就發覺原來佢係打泰拳嘅，咁我都好即係驚訝啦嚇！佢打泰拳嘅，佢個樣好似即係一個嗰啲 nerd 咁嘅樣咧。由一個好正嘅人到覺得哇，原來佢係一個比賽嘅人，其實我下係都幾 surprise， 因為佢個樣唔似，同埋佢好細粒。 咁我將會打呢個香港泰拳理事會嘅，咁就會有初賽去到決賽啦。咁就同用舊年嘅冠軍挑戰佢嘅呢個冠軍寶座。香港泰拳理事會冠軍賽就等於一個 LOL 嘅 Challenger level。 想去挑戰呢一個 LCS level 咁解啦。咁打泰拳咧就包括有8支嘅，就有拳、腳、踭、膝，就好似 Darius 有 Q、W、E、R 咁樣。喺台上邊邊個出拳或者出呢個8支出得最明顯啊，出得最靚啊、最重啊，就會多。 贏咗個 round 嗰個分數。佢原來我知道 train 即係有一場比賽佢係贏咗，咁咧佢個 opponent 咧係輸咗嘅，但係佢就覺得自己個 opponent 係即係贏咗佢，and 咧佢 in the end of the fight 即係將佢嘅 trophy 俾咗佢個 opponent 咁樣咯。咁因為呢件事就搞到佢即係佢同佢個 master 有拗撬，佢就翻唔到去 gym 嗰度 train 咁樣咯。 如果佢唔停咁耐 ，keep 住打 keep 住打，可能到今日而家已經係即係好犀利、好出名咁樣咯，係咯。應該打多啲比賽，點知我就成日去飲酒啊，夜晚出去蒲啊，成日飛翻泰國亂咁使錢啊，嗰陣時都比較覺得自己唔應該咁樣做咯，後生唔應該做呢啲咁嘅嘢，呢咁嘅嘢咧，咁始終我覺得我翻去做我最好嘅就係、打拳同埋教拳咯，咁我覺得就會揾翻到我自己咯。咁呢個我希望會係我嘅 comeback fight。性格會係有目標一路都跑緊啦。As a guy, you got a target or you got something that you want to chase it. When you go for it, that is the most part that I think that is charming. 我諗我最中意佢嘅嘢係佢好搞笑，好 funny 。你會見到佢好容易激嬲你，但係佢好快脆都揾到啲嘢去氹翻。
我諗佢中意玩呢個 game 嘅原因係佢會有一個 teammate 成班人一齊玩啦，佢亦都可以有一啲嘢去 achieve 到佢。คือที่เขาเล่นเกมเนี่ยเล่นตั้งแต่ม.3 ม.4 นั่งเล่นไม่รู้ว่าก็เป็นเกมอะไรแต่รู้ว่าลูกนั่งเล่นอยู่ตรงนั้นอ่ะอยู่หลายชั่วโมงมากค่ะ點解我會成日打 L 又打咁耐？其實個原因我諗都好簡單直接，因為我有得同我啲朋友玩啊。咁我諗我係喺呢個 Legend 揾到嘅感覺，就喺泰拳度揾唔到嘅感覺，去補充翻。League of Legends 嗰度咧，佢都係即係一開始我係冇玩 League of Legends 啦，佢咧就成日一開始就成日都勸我哋啦，喂一齊玩 League of Legends 啦，係咪？成日都喺度扮我哋，日日喺度 message 我哋就話喂一齊玩啦，一齊玩啦咁樣咯。玩 League of Legends 以我所知咧，咁耐都淨係玩一個 champion 嘅啫，佢係玩 Darius， 即係一俾人玩 rank 嗰陣時啦，一 ban 咗 Darius 咁就冇啦。我知道咧，佢玩 Darius 應該都有3000，起碼有3000場應該。係咯，接近3000場㗎啦，所以我都覺得幾誇張咯。What happens if you're playing and somebody bans Darius? 如果我打 rank 有人一 ban Darius， 我就基本上同成條 team 講 GG 㗎啦。即係佢會覺得佢自己最犀利嘅，佢自己係 leader 咁樣，咁咧就我哋一定要聽佢講。咁如果唔聽就得，但係又唔係次次好咯，即係成日。我哋而家就喺山頂啦，咁我就喺山腳跑到上嚟山頂，去打54公斤嘅呢個香港泰拳比賽嘅。咁我總共要落大概9公斤，咁就而家仲有大概4公斤都要減啦。I came back from Thailand with my girlfriend. We ate too much. We ate every day. We wake up, we eat, and we go shopping, and we eat, and we go to sleep. And I gained like so much weight.
做一個拳手唔係容易嘅，佢為咗做咗好多嘢啦，咁佢仲要返2份工，仲要操我呢個拳手，唔單止係教我，上喺體能上嘅技術教我，咁喺思想入邊都教我，咁我呢個教練我諗係好難得，我諗第二度都未必揾到。อาจจะเป็นอาจารย์กับลูกศิษย์แต่เลิกซ้อมแล้วผมกับแจ็คกี้เป็นเพื่อนกันดีมากครับสนิทกันก็ไปกินข้าวกิน如果我今個禮拜個磅唔成功，即係我個身體重量即係去唔到54公斤咧，咁我就會即刻俾人淘汰棄權，咁就眼白白睇住人哋攞咗個香港拳王嘅呢個金腰帶，眼白白睇住人哋攞咗個香港冠軍。琴晚咧咁就因為今日要過磅，琴晚真係瞓唔着。過磅最辛苦咧就係過磅前嗰晚啦，咁就成晚都冇嘢食啊，瞓唔到啊，咁冇嘢食就已經係星期3嘅事啦。你要做一個拳手或者要做一個 gamer， 都係一樣，你係要好努力去 practice。我覺得你會有 shortcut， 你會成功係冇。Almost like 40 pictures, which is about like 400 kilometers. I jog on that. 400 kilometers, jog on that. Am I gonna give up because I couldn't make that 1 kg? So I told myself, I'm gonna go jog another 10 kg. And by the time that I went up, oh man, it's amazing like how I motivate myself. Like I started 6 kilometers an hour. And for 10 minutes, I'd go to 9 kilometers an hour. And I keep jogging for 30 minutes. And I start running out of energy. Then I always told myself, like, I'm gonna stop. Then, no, f it. I have to stay here for at least 1 hour. Hold on. Your body, you were at 3% body fat? Yes, I think I went even lower than 3% because with jogging, I think I lost it like, I think at least 0.5% more. Hold on a second. You gotta give me a backtrack. So how much weight you lose total in how many days? 9 kg in 3 weeks. 9 kg, I didn't think I would make it. Lucky I did. 我覺得即係其實一般人聽到哇6-7個公斤，即係其實都好誇張㗎啦！即係你喺好短時間內要減咁多咧，係好辛苦。但係喺佢即係好似去打比賽咁樣，咁喺呢段過程入邊其實應該好辛苦，但係佢仍然都好堅持佢自己做呢樣嘢。咁我諗呢樣嘢係我最欣賞佢㗎啦。同自己講咗好多次，我係想放棄，哇！不過就同自己諗翻咁樣，唉，你嚟咗咁遠，你唔係喺度放棄啊？喺你想放棄嘅時候，你有啲乜嘢去令到我想繼續咧？就係贏，話俾自己聽，你贏咗之後，你會有啲乜嘢嘅 result。原榜第一件事做嘅當然又食又飲啦，不停喺呢度，即係我媽咪同我女朋友第一次見啦，咁佢第一次見佢媽咪有啲緊張啦，有啲期待啦。媽咪煮咗幾耐？煮咗成個鐘。食飯之前有啲人要祈禱嘅，佢就要食飯。แฟนของลูกเนี่ยครั้งแรกนะคะก็ดูแล้วเนี่ยดีและดูดีนะคะครั้งแรกความรู้สึกก็呢度買嚟㗎佢哋買嘅我核突喎แต่แม่รู้ไหมพวกเราชอบให้ชนะลูกแม่ไม่ดูไม่ดูนะไม่ดูมึงดูกี่โมงแต่รู้ไหมชกอะไรรู้ไหมชกเพื่ออะไรเพื่ออะไร佢都唔知我聽日打嚟爭香港冠軍你 KO 幾喐分3喐3喐ing打比賽，但係以我所知咧，其實佢媽咪唔係真係好想去打泰拳嘅，因為佢覺得打泰拳冇出息。นะคะหลังจากม.5 แล้วเนี่ยช่วงนั้นเนี่ยเขาเนี่ยชอบเล่นเกมติดเกมมากแล้วก็ชอบไปชกมวยแต่ไปชกมวยเนี่ยแม่ไม่ชอบดูแล้วแม่รู้สึกว่ามันเจ็บปวด
ไม่บอกเรานะคะคิดว่าดูจากที่เขาคุยให้ฟังเนี่ยคิดว่าเขาต้องชนะค่ะ Man on the run, man on the run. Try to catch me, I'm gone. Man on the run, hand on the gun. Man on the run, try to catch me, I'm gone. Man on the run, man on the run, man on the run. Try to catch me, I'm gone. Man on the run, hand on the gun. Man on the run, try to catch me, I'm gone. 咁我細個，我見到媽媽咧，就係每年可能都見到1至2次到，因為佢都去咗香港生活做嘢。พอมาอยู่ฮ่องกงแล้วเนี่ยเหมือนกับว่าได้ทิ้งลูกเอาไว้อยู่กับพี่สาวพ่อเขาก็มีความเป็นห่วง咁每次當知道我媽咪要走啦。媽咪通常都會用盡佢嘅方法氹我話好快媽咪會返嚟啊，會買玩具俾我啊。不過你年年都係咁，次次都係咁，你走咗去。咁佢會走，起碼都走幾個月啊，然後你會走去送佢上車走啊。呢度街口就係每次我媽咪要返香港嗰時咧，我就要行過嚟呢度送佢上個泰國嘅小巴。我每一次見到嗰啲小巴，我都會令到我諗起我送我媽咪上車走嗰陣時。然後你就擰轉頭咁樣翻返去好大嘅一間好空嘅屋。Like I don't have the best mom, but she would give me her best every time. 我諗呢樣嘢係會令到我大個之後唔會同好多朋友啊，或者好多人咁親近咯。因為知道會有離開嗰一日，所以你童年會可以好決定咁你將來會係點樣嘅人。而我覺得我都係一個好嘅例子啦，因為我細個嗰陣時，童年嗰陣時都係永遠多數嘅時間都係靠自己啦。咁就可能會好似 Darius 咁一樣，永遠你都唔會幫人哋啦，幫咗自己先嘅咁嘅呢個咁嘅角色同埋呢個咁嘅人啦。有時點解我要咁 copy 咧？可能純粹自己想 stand out 啦，即係想話俾人哋聽我嘅存在感啦，有個存在喺度存在喺度啦。唔可以輸，唔可以輸。我嘅打拳嗰個
highlight 喺邊度啊？咁就喺呢度。咁係呢樣嘢係應該係最大嘅 motivation。打到自己贏唔到啊，或者打到自己唔知道會自己個身體唔掂為止啫。如果唔係，我都唔會停㗎。而家。個個都安慰緊我啦。我個教練阿特首啦，咁就留咗嗰個言，佢就寫咗ถึงวันนี้ฝันของเรา2 คนจะไม่เป็นจริงแต่ไม่ใช่ว่าครั้งหน้าจะไม่มีโอกาสพรุ่งนี้พระอาทิตย์ก็จะขึ้นจากทางเก่าสู้ต่อไปไอโนบิตะ佢唔應該我諗佢唔需要我嘅道歉，不過我覺得佢付出好大咯俾我，因為所有嘢都去得好順利，好似我哋之前比賽前嘅準備嗰啲練習啊，我所有嘅嘢喺練習嗰陣時都用到出嚟啊。咁一打完第一個 round， 我一埋角，特首就同我講踢多啲左腳啦，我俾佢嘥我啲體能啊。咁第二個 round 我出翻嚟都係覺得對手都係好似我哋之前我同特首計劃過點樣打佢都冇分別。打完第二個 round， 教練特首都見到我體能有啲下降啦，咁佢又叫我多啲撐啊，走多啲啊，唔好企喺度俾佢攬或者搏拳啊。深刻我一出嚟第3個 round， 我就喺度同佢搏咗差唔多幾廿秒拳啦，咁就嘥咗唔應該嘥嘅體能啦，就俾個對手追翻啲分咯。失敗完之後，你點樣企翻起身，你先係最重要。無論係打拳啊、讀書做嘢係會有失敗嘅，不過你失敗完之後，你點樣去處理呢件事，咁就證明咗你係咪一個 fighter。打完個比賽之後，我翻咗去泰國去練習同埋見下我屋企人，練翻啲泰拳啊，想攞翻啲真正打泰拳嘅感覺翻嚟啦。咁希望我唔會重複同一個 mistake。間拳館咧，
對我嚟講就好似玩 LL 嗰啲職業嘅玩手去外國訓練啊。我將會翻去泰國起碼不停咁比賽，不停咁打拳，放棄好多嘢嘅，例如我事業啊、身邊嘅朋友啊、Yuki 啊、我個女朋友啊，咁好多人都話唔值得，好多人都話我好傻、好天真。不過我覺得我呢個係我最想做嘅嘢。當我媽咪一知道我翻泰國打拳，佢就笑咗2日，跟住你做啦，你自己想做咩做啦。咁我聽完之後，我覺得佢好似對我信心大咗個人。一個男人嚟講，冇一樣嘢係重要過自己嘅理想。如果 If I don't box and I don't game, which means I'm just a dead person. I mean, just a man without a soul. I think 輸咗個比賽真係好明顯話咗俾我聽，其實個失敗嗰個感覺咧，咁會令到你更加去珍惜嗰樣嘢，咁會令到我去有個動力去再做好啲啊，去再嘗試多一次嘅咁。Darius 應該會翻泰國啦。I'm gonna go back to Thailand.